자 자 뭐야 왜 그게 샀어 네 거야 내 거야? 응 이거 봐봐 내가 사이즈가 진짜 잘 되는 거 같아 샀어 아 귀여워 완전 예뻐 하지마 아니 귀여워 너무 귀여워 괜찮아 너 입어 두 개 너 오버사이즈로 하나 더 입으면 되겠다 응? 안 입는다고? 응 사람 민망하게 하는 거 뭘 민망해 어디 가? 가는 김에 바꿔와 그럼 어? 입었네? 아니 입어 귀엽잖아 왜 안 입는다고 그랬어 자 하나 둘 셋 너무 귀여워 알죠 진짜 귀엽다 얼마나 귀여워 왜 안 입는다고 그랬냐 진짜 추워서 입었어 마음을 움직이는 부드러움이 있다 부드러운 소주의 처음 처음처럼